రైతు సోదరులకు నమస్కారం. నా పేరు సమ్మిరెడ్డి. నేను కృషిటెక్ ప్రైవేట్ లిమిటెడ్లో గత 5 సంవత్సరాలుగా పనిచేస్తున్నాం. ఇప్పుడు మనం దుంపలగూడెంలోని శ్రీ లక్ష్మణ్ గారి పొలంలో ఉన్నాము. అందులోని వరిలో ఒక మొక్కను పీకి చూడడం వల్ల, ఫ్లోరా వాడడం వల్ల ఎలా వచ్చిందో గమనించండి. అధికమైన వేరు వ్యవస్థ వచ్చింది. మంచిగా మట్టి గిట్ల దుబ్బు గిట్ల బాగా చేయడం జరిగింది. ఇది వేసి మన కృషిటెక్ ఫ్లోరా వేసి 15 రోజులు అవుతుంది. ఇప్పటి వరకు మొక్క మంచి ఆరోగ్యవంతంగా ఉంది. దీని గురించి ఒకసారి లక్ష్మణ్ గారు మాటల్లో చెప్తారు. తన మాటల్లో. ఫ్లోరో బాగుంది రిజల్ట్. ఒక 2 ఎకరాలకు వేసిన రిజల్ట్ మాత్రం సూపర్ ఉంది. దుబ్బుగానే మంచిగా చేస్తుంది. నా పేరు లక్ష్మణు. నేను ఒక 2 ఎకరాలకు వేసిన. నంబర్ చెప్పనా? ఫోన్ నెంబర్ 8125711048. మీది దుంపలగూడెం. దుబ్బలగూడెం సార్. ఇది వాడండి, సూపర్ ఉంది రిజల్ట్. నాకైతే నచ్చింది. మీరు కూడా వాడండి, చూడండి ఒకసారి, మీకు కూడా తెలుస్తుంది. బాగుంటుంది రిజల్ట్. ఓకే.